ރޯދަ ހަދިޔާ ގޮތުގަ ސަރުކާރުން ދޫކުރާ މަސްދަޅު ކޭސްތައް މާލެ ސަރަހައްދުގަ ބަހަން ފެށިފަހުން ނިމުނު ތިން ދުވަހުން އެކަނި 12,274 މަސްދަޅު ކޭސް ދޫކޮށްފައިވާ ކަމަށް ލޯކަލް ގަވަރންމަންޓް މިނިސްޓްރީން މިއަދު ބުނެފި. ހޮނިހިރު ދުވަހުން ފެށިގެން ރެޔާ ހަމަޔަށް މިދިޔަ ތިން ދުވަހުގެ ރޭ 12,204 މަސްދަޅު ކޭސް ދޫކޮށްފައިވާއިރު، އެއީ މާލެ ސަރަހައްދުގެ 18% ގޭބިސީ ކަމަށް މިނިސްޓްރީން ބުނޭ. ލޯކަލް ގަވަރންމަންޓް މިނިސްޓްރީން ބުނި ގޮތުގަ ގްރޭޓާ މާލެ ސަރަހައްދުގަ ރަޖިސްޓްރީ ކުރެވިފައިވާ ޑޮމެސްޓިކް މީޓަރުތަކުގެ އަދަދަކީ 65,230. މަސްދަޅު ދޫކުރާނީ ކޮންމެ ޑޮމެސްޓިކް މީޓަރަކީ ގޭބިސީއެއް ކަމަށް ބަލައިގެން. ރޯދަމަހަށް ހާއްސަކޮށްގެން ގޭބިސީތަކަށް ބަހަނީ 40 އަށްދަޅުގެ މަސްދަޅު ކޭހެއް. މިއަހަރު 118,000 މަސްދަޅު ކޭސް ރޯދަމަސް ފެށުމުގެ ކުރިން ބަހާ ނިމޭނެ ކަމަށް ސަރުކާރުން ވަނީ ބުނެފަ. މަސްދަޅު ކޭސް ލިބުމުގަ މައްސަލައެއް ދިމާވެގެން އެއްވެސް ޝަކުވާއެއް ހުށަހަޅަން ބޭނުންވެއްޖެ ނަމަ، ވަޓްސްއެޕް މެދުވެރިކޮށް މެސެޖަކުން ހުށަހެޅުއްވޭނެ. މިކަމަށް ހާއްސަކުރެވިފައިވާ ނަންބަރަކީ 71741446. ރަށްރަށަށް މަސްދަޅު ފޮނުވުމުގެ މަސައްކަތް އެސްޓީއޯއިން ކުރިއަށް ގެންދާނެ ކަމަށާ، ރަށްރަށުގަ ރޯދަ ހަދިޔާ ބަހާނީ ކައުންސިލްތަކުން ކަމަށް ސަރުކާރުން ކުރިން ވަނީ ބުނެފަ. މިފްކޯއިން މަސްދަޅު ކޭހެއް ވިއްކަނީ 760 ރުފިޔާއަށް.